వైపు కరోనా నడుస్తుండడంతో ఈ కరోనా కాలంలోనే కామన్ పబ్లిక్ ఒక భయాలను దాన్ని ఒక ఆసరగా చేసుకొని కామన్ పబ్లిక్ తోటి కొందరికి మందులు ఇప్పిస్తామని, మరికొందరికి టీకాలు ఇప్పిస్తామని, ఇంకొందరికి ట్రీట్మెంట్ జరుగుతుంది డబ్బులు ఇవ్వమని, ఈ సంబంధించిన ఇట్లాంటి కారణాలతో సామాన్య జనాల నుంచి డబ్బులు ఆన్లైన్లో కాజేస్తున్నారు ఈ సైబర్ నేరగాళ్ళు. అయితే ఈ కరోనా కాలంలో ఎట్లాంటి సైబర్ నేరాలు జరుగుతున్నాయి ఏంటి అనే విశేషాలు మనతో చెప్పడానికి సైబర్ క్రైమ్ ఏసీపీ కేవీఎం ప్రసాద్ ఉన్నారు. సార్ చెప్పండి, ఈ కరోనా కాలంలో ఎట్లాంటి సైబర్ క్రైమ్స్ ఎక్కువగా జరుగుతున్నాయి? అంటే ఈ లాక్డౌన్ విధించిన తర్వాత జాబ్ ఫ్రాడ్స్, లోన్ ఫ్రాడ్స్, టవర్ ఫ్రాడ్స్, ఇన్సూరెన్స్ ఫ్రాడ్స్ ఇటువంటివి కొంచెం తగ్గినాయి. ఎందుకంటే ఇవి ఎక్కువగా ఢిల్లీ నుంచి చేస్తుంటారు. ఢిల్లీలో లాక్డౌన్ సందర్భంగా అక్కడ ఆఫీసెస్ అన్ని క్లోజ్ ఉండటం వల్ల ఇటువంటి ఫ్రాడ్స్ చాలా తగ్గిపోయినాయి. మిగతా ఫ్రాడ్స్, ఓటీపీ ఫ్రాడ్స్, బ్యాంక్ ఫ్రాడ్స్, అదర్ ఫ్రాడ్స్ కామన్గా నడుస్తున్నాయి. స్పెషల్గా ఏంటంటే ఈ కోవిడ్ మెడిసిన్స్, ఈ కోవిడ్ ఆక్సిజన్ కాన్సన్ట్రేటర్స్, ఇవి ఇప్పటివరకు మనకి ఒక 8 కేసెస్ మన దృష్టికి వచ్చినాయి. దీంట్లో ఏంటంటే 4 ఆక్సిజన్ కాన్సన్ట్రేటర్స్ గురించి ఆన్లైన్లో ఎంక్వైరీ చేయడం. ఎక్కువ మంది ఇండియా మార్ట్లో అలాగే ఫేస్బుక్ మార్కెట్ ప్లేస్లో ఎంక్వైరీ చేస్తున్నారు. ఎంక్వైరీ చేసి అక్కడ వాళ్ళకి దొరికిన ఫోన్ నంబర్స్ ఆధారంగా కాంటాక్ట్ చేస్తే ఎక్కువ ఫ్రాడ్స్టర్స్ నంబర్స్ ఉంటున్నాయి. వాళ్ళు ఏంటంటే ఖచ్చితంగా తక్కువ ధరలో వీళ్ళకి ఇస్తామని చెప్పి నమ్మగలుగుతున్నారు. అలా నమ్మించిన తర్వాత వాళ్ళు ఒక అకౌంట్ నెంబర్ ఇచ్చి మీరు ముందు పేమెంట్ చేస్తేనే పంపగలుగుతాం, ప్రస్తుతం ఉన్న డిమాండ్కి మేము డైరెక్ట్ పంపించలేము అంటే క్యాష్ ఆన్ డెలివరీ ఇప్పుడు చేస్తే కనుక మీరు రిజెక్ట్ చేస్తే మాకు ఇబ్బంది అయిపోద్ది, ఇప్పుడు చాలా డిమాండ్ ఉంది కాబట్టి మేము ఆ పని చేయలేం, మీరు ముందు డబ్బులు వేస్తేనే పంపుతామని చెప్పేసి ముందు డబ్బులు వేయించుకుంటున్నారు. వీళ్ళు డబ్బులు కట్టే విక్టిమ్స్ ఏంటంటే అది నిజంగా జెన్యున్ కంపెనీ నుంచే మాట్లాడుతున్నాడనే ఉద్దేశంతో డబ్బులు వేసేస్తున్నారు. ఇలా మనకి 4 కేసెస్ ఈ ఆక్సిజన్ కాన్సన్ట్రేటర్స్ గురించి, ఒక కేసు ఏమో టోసిలిజుమాబ్ ఇంజెక్షన్ గురించి, అలాగే ఒక కేసు గ్లౌజుల గురించి, ఒక కేసు మనకి వ్యాక్సినేషన్ గురించి. జుబ్లీస్లో ఉన్న ఒక షోరూమ్, బట్టల షోరూమ్ వాళ్ళది పెద్ద షోరూమ్, అందులో ఎక్కువ ఎంప్లాయీస్ ఉంటారు. వాళ్ళకు ఫోన్ చేసేసి ఒక అతను, నేను తెలంగాణ హెల్త్ డిపార్ట్మెంట్ నుంచి మాట్లాడుతున్నాను, మీ స్టాఫ్ అందరికీ వ్యాక్సినేషన్ కావాలా అని అడిగినాడు. వాళ్ళు స్పెషల్గా చేస్తామంటే కావాలని చెప్పినారు. మీ స్టాఫ్ మొత్తానికి వేయడానికి 1,10,000 రూపాయలు అవుతుంది, నేను ఒక అకౌంట్ నెంబర్ ఇస్తాను, ఆ అకౌంట్లో వేసేస్తే కనుక మేము రేపు పొద్దున వచ్చి అందరికీ వ్యాక్సినేషన్ చేస్తామని చెప్పేసి 1,10,000 రూపాయలు అతని అకౌంట్లో వేయించుకోవడం జరిగింది. ఇట్లాంటి కరోనా టైంలో ఇట్లాంటి మోసాలన్నింటికి చెక్ పెట్టాలంటే జనాలకు ఏమని సూచనలు ఇస్తారు మీరు? ఎట్లాంటి జాగ్రత్తలు పాటించాలని చెప్తారు? ఇప్పుడు కోవిడ్ సిచ్యువేషన్లో ఏంటంటే ఆన్లైన్ వినియోగం ఎక్కువైపోయింది. ఆన్లైన్ వినియోగం ఎంక్వైరీ చేయటం వరకే కానీ ఫోన్లో మాట్లాడి అక్కడ ఉన్న నంబర్లతో ఫోన్లో మాట్లాడి డబ్బులు వేయటానికి పనికిరాదు. ఇప్పుడు మనకి టోసిలిజుమాబ్ కానీ, ఈ ఫోస్కనజోల్ కానీ, లేదు ఆక్సిజన్ కాన్సన్ట్రేటర్స్ కానీ, గ్లౌజులు కానీ, శానిటైజర్స్ కానీ, ఇటువంటివి ఏమైనా కోవిడ్ మెడిసిన్స్ మనకు కావాలని అనుకున్నప్పుడు రెప్యూటెడ్ కంపెనీ, ఆ రెప్యూటెడ్ కంపెనీలో నిజంగా ఇతను పనిచేస్తున్నాడో లేదో వెరిఫై చేయాలి. ఎందుకంటే రెప్యూటెడ్ కంపెనీస్ అన్నిటికీ వెబ్సైట్లలో, వాళ్ళ ఓన్ వెబ్సైట్లో వాళ్ళ నెంబర్స్ ఇస్తారు. ఎక్కువ ల్యాండ్లైన్ నంబర్లు లేదంటే కనుక టోల్ ఫ్రీ నెంబర్స్ ఉంటాయి. వాటికి ఫోన్ చేసి అడిగి ఈ నంబర్తో ఉన్న వ్యక్తి మీ దగ్గర ఉన్నాడో లేడో అడగాల. ఎందుకంటే మనకు గూగుల్లో కస్టమర్ కేర్లో ఉన్న నంబర్స్ 50% పైన ఫ్రాడ్ నంబర్స్ ఉన్నాయి. గూగుల్ వాళ్ళకి తెలియదు ఎవరు ఏ నెంబర్ పెట్టినా ఒప్పేసుకుంటారు వాళ్ళు. కాబట్టి వెరిఫై చేసుకునే బాధ్యత మనదే. గూగుల్లో నెంబర్ దొరికింది కదా అని చెప్పేసి కాంటాక్ట్ చేస్తే అది జెన్యున్ పర్సనా కాదా అనేది తెలియదు. మన చేతికి వస్తువు వచ్చే వరకు డబ్బులు వేయకూడదు. వీటిలో ఏదైనా సరే క్యాష్ ఆన్ డెలివరీ సిస్టమ్ పెట్టుకోవాలి, ప్లస్ ఈ మెడిసిన్ జెన్యునా కాదా కూడా వెరిఫై చేయించుకోవాలి. ఇప్పుడు చాలామంది ఈ స్పూరియస్ మెడిసిన్స్ కూడా సప్లై చేస్తున్నారు. కాబట్టి మెడిసిన్ తీసుకొని మనం డాక్టర్ చేత ఒకసారి వెరిఫై చేయించుకుని ఇది జెన్యున్ మెడిసినా, స్పూరియస్ మెడిసినా వెరిఫై చేసుకుని అప్పుడు డబ్బులు కట్టాలి. ఈ ఆన్లైన్లో పంపితే మనకు క్వాలిటీ తెలియదు. ఇప్పుడు బట్టలు కొన్నాము, ఫోటోలు బాగానే ఉంటాయి, వచ్చిన తర్వాత చెత్త క్వాలిటీ ఉంటుంది. మనకు అక్కడ చూపించేదేమో టాప్ క్వాలిటీ అన్నట్లు చూపిస్తారు. క్వాలిటీ మనం చెక్ చేయలేం కదా, ఫొటోస్ మాత్రమే చూడగలుగుతాం కానీ దాని క్వాలిటీ ఎలా ఉందో మనకు తెలియదు. కాబట్టి ఎప్పుడైనా సరే
ఆన్లైన్లో మనం ఫిజికల్గా ఆర్డర్ చేసుకోవాలి తప్ప ఫిజికల్గా మన చేతికి అంతకుముందు డబ్బులు ఇస్తే కనుక మోసపోయే అవకాశం ఉంటుంది. అలా రెప్యూటెడ్ వెబ్సైట్స్కి వెళ్ళి కూడా చూసుకోవాలంటున్నారు. ఇక మరోటి మనము ఏదైనా ఆర్డర్ పెడితే అది క్యాష్ ఆన్ డెలివరీ పెడితే మాత్రమే చాలా బెటర్ అని సైబర్ క్రైమ్ పోలీసులు చెప్తున్నారు. కెమెరా పర్సన్ శ్రీకాంత్తో సదానందం, V6 న్యూస్, హైదరాబాద్.